안녕하세요, 아이비 컴퓨터입니다. 반갑습니다, 여러분. 오늘 또 이제 제가 또 이제 조립할 본체 영상을 준비를 했는데요. 오늘이 이제 6월 10일입니다. 그래서 이제 6월도 이제 벌써 2주차째 접어들고 있고, 뭐 6월 달은 늘 저희가 예상대로 이제 비수기이긴 한데, 그래도 이제 간혹 가다가 이제 이렇게 좀 좋은 사양의 컴퓨터를 의뢰하시는 분들이 계셔서 일단 또 동영상을 저번에도 킹95 프로 본체를 준비한 적이 있었는데요. 일단 그 똑같은 그 어항 케이스 그 킹95 프로 좀 가격은 있지만 이게 이제 영상을 준비해 봤습니다. 그 인텔 i7 14700K입니다. 인텔 이슈가 있긴 해도 뭐 제가 말씀을 드렸는데도 이제 이분은 자기는 하여튼 저도 14700K i7 정도는 뭐 괜찮지 않을까 생각을 하고, 그리고 뽑기 운이 뭐 안 걸리겠지라는 생각을 가지고 계시더라고요. 근데 당연히 저도 큰 문제, 뭐 그렇게까지 큰 이슈화 돼서 모든 i7이 문제가 있으면 안 되겠죠. 네, 그래서 또 일단 그래서 인텔 i7을 하셨고요. 그리고 쿨러는 라니, 소쿨 라니 3R 시스템, 이거 SE360A RGB 화이트 색상이고요. 이분은 좀 블랙 앤 화이트 조합으로 좀 하셨어요. 뭐 제가 다 올 화이트로 하시냐고 물어봤는데 그냥 화이트 검정 섞어오는 게 더 이쁘다고 생각한다, 이렇게 말씀하셨고요. 메인보드는 Z790 오로스 엘리트 AX 아이스, 이거 잘 나가는 기가바이트인데 이제 Z보드라서 거의 뭐 이제 그 보급형 일반인들이 살 수 있는 메인보드 중에서는 거의 끝판왕급이다 라고 생각하시면 됩니다. 이게 이제 산업용은 아니기 때문에 일단 우리들이 개인들이 쓸 수 있는 메인보드 중에서는 최고급이고, 그 다음에 메모리는 G스킬 거로 하셨고요. G스킬 트라이덴트 DDR5 6400 CL32 트라이덴트 Z5 RGB 화이트 패키지, 이거 인기 많은 제품입니다. 이거 설인 유통이고요. 뭐 아무튼 CL32가 이제 램 타이밍의 숫자인데, 숫자가 작을수록 램이 속도가 빠른 거거든요. 그러니까 이제 100m 달리기를 얼마나 빨리 하냐, 뭐 그런 비유라고 보시면 돼요. 그러니까 그런 개념으로 얘는 32초에 뚫는 애다. 근데 이제 보통 우리가 CL 다 36이나 뭐 38 뭐 이 정도 수준이거든요. 근데 그거 치고는 얘는 이제 좀 튜닝 램이라서 좀 낮다. 그래서 램도 얘가 한 37만원 정도 하는데, 35, 6만원, 5, 6, 7만원. 하여튼 그 정도 이제 64기가 구성이거든요. 32기가 2개. 그리고 SSD는 하이닉스 P41 2테라. 이것도 당연히 밀봉이죠. 뭐, 하여튼 SK가 이제 삼성보다 많이 나가는 것 같아요. 삼성이 진짜 좀 많이 분발해야 될 것 같습니다. 저는 개인적으로 삼성이 더 좋긴 한데 소비자분들은 다 SK 하이닉스를 고르시더라고요. 근데 물론 SK 하이닉스 좋죠. 그리고 기가바이트 이제 그래픽 카드는 기가바이트 RTX 4070 Ti 슈퍼 TCU 제품이고요. 이게 16기가 비디오 메모리. 기존에 4070 Ti가 12기가였는데 그거를 이제 단종시키고 Ti 슈퍼가 나오면서 16기가로 올라갔고, 사실 그 두 제품의 벤치마크 점수로는 한 1% 차이밖에 안 나요. 단지 그냥 엔비디아의 장사 속이라고 저는 그냥 생각합니다, 개인적으로. 뭐 한 1, 20만원 더 비싸게 받으면서 4070보다 TI 슈퍼 4070 Ti를 단종시키고 TC로 이제 나온 거죠. 기가바이트 이거 3펜짜리입니다. 좀 작진 하죠, 그래픽 카드가. 그리고 파워는 시소닉 850W. 이것도 검정색 파워예요. 제가 화이트 얘기했는데 그냥 검정색으로 하시겠다고 하셨습니다. 그리고 이제 오늘의 주인공 킹95 프로, 이제 이거 LED 포함되어 있는 140mm랑 밑에 하단 120mm 3개, 2개, 후면 1개, 이렇게 총 6개가 포함되어 있는, 여기 이제 대충 스펙 보시면은 CPU 쿨러 높이는 17.5cm까지 지원되고요. 그래픽카드 길이는 42cm까지 가능하시고, 그 다음에 3.5인치 하드가 5개, 2.5인치 SSD가 8개,
그리고 프리 이제 미리 준비되어 있는 펜, 이거는 140mm 두 개 리버스로 되어 있고 120mm 세 개가 이제 버텀이라고 해서 바닥 부분, ARGB, PWM 펜, 그 다음에 이제 후면 리어 한 개, 총 6개죠. 케이스 크기는 47cm, 30cm, 44cm. 아마 이제 높이가 47cm일 거고 이제 폭이 30cm, 깊이가 44cm일 거라 생각합니다. 아무튼 뭐 영어로 안 적어놔서 맞네요. 높이가 43cm, 죄송합니다. 높이가 44cm, 47cm. 이게 이제 폭이 30cm. 이게 L이 이제 깊이겠죠, 깊이. 네, 아무튼 엄청 큰 케이스입니다. 이것도 나름. 네, 뭐 케이스까지 확인, 껍데기만 보고서 지금 시간 많이 났는데, 아무튼 네, 지금 다 확인되셨고요. 저희가 조립해서 하여튼 뭐 저번에도 올려드리긴 했는데 그래도 요것도 한 번 더 제가 작업해서 고객님도 이제 좀 원하시는 것 같고 해가지고 작업해서 올리도록 하겠습니다. 네, 조립 그러면 시작할게요. 네, 조립 시작하겠습니다. 일단 메인보드부터. 네, 지금 기본 그 펜 지금 140mm 두 개 보이시고 120mm 바닥 3개. 요건 지금 캡펜 그 블레이드 날개 모양 보셔도 아시겠지만 이게 이제 저렇게 생긴 거는 리버스라고 보시면 돼요. 네. 근데 얘도 리버스처럼 보이네. 바닥도 리버스고 쟤도 리버스인가? 원래 이게 이제 정방향이거든요. 바닥도 리버스구나. 그러면은 흡기가 두 개고 지금 상단 후면이 이제 배기가 되는 세팅입니다. 네, 일단 이렇게 이제 전면 유리랑 뭐 이렇게 생겼어요. 네, 제가 일단은 케이스가 너무 커서 좀 앵글에 한 번에 다 안 들어오는데 일단
온도가 37도, 31도, 14,700K 떴죠 지금. 네. 32기가 2개. 램이 좀 용량이 좀 높아서 좀 이게 좀 시간이 부팅 시간이 처음에는 좀 걸린 것 같아요. 네, 이제 조립 다 끝났습니다. 그 선정리까지 다 된 모습이고요. 지금 이제 케이블 정리가 된 모습입니다. 여기 킹95는 여기 위쪽에 펜 허브가 있어요. 컨트롤러가. 그래서 여기에서 이렇게 다 끼워서 하나로 이제 메인보드 쪽에다가 ARGB 연결하시고 이제 4핀 PWM 연결하시고 하시면 돼요. 네, 조립 다 완료되었습니다. 윈도우도 깔고 테스트도 다 완료했고요. 바이오스 업데이트도 완료하고 온도랑 이런 거 측정 다 해서 이상 없는 거 확인했고요. 지금 이제 껍데기만 이제 그 마감만 씌우면은 이제 되는 건데, 일단 그래도 빛이 반사가 되니까 일단 벗긴 상태에서 제가 이제 보여드리려고 했고요. 지금 이제 라니라는 저희가 그 자주 쓰는 그 제품으로 지금 CPU 쿨러를 많이 쓰고 있는데, 여기 이제 XY 라니가 있고 SE 라니가 있는데 뭐 온도 표시되는 그 차이밖에 없고 나머지 성능은 동일하기 때문에 일단 이걸로 많이 추천을 드리고, 그래픽 카드도 좀 가성비적인 그래픽 카드여서 4070 Ti 티슈인데 좀 생각보다 크기가 크진 않죠. LED도 안 들어오고 그런 차이점이 있습니다. 그리고 킹95는 여기 보시면 이제 LED가 이제 기본 펜이 여기 140mm가 흡기고요. 하단에 120mm도 흡기고 후면도 흡기인데, 이제 이 버튼을 통해서 LED 이렇게 변경하실 수가 있어요. 뭐 보라색, 빨간색, 하얀색 이렇게 변경하시고, 뭐 이런 패턴 많이 있죠. 이제 레인보우 설정이 가장 이제 일반적으로 많이 하시는 거니까
CC 유틸 가서 보시면 여기 RGB 퓨전이라는 게 앱이 있어요. 여기 내에서도 지금 이렇게 지금 현재 RGB로 되어 있잖아요. 이거를 이제 뭐 고정으로 바꾸고 뭐 이렇게 노란 흰색으로 이렇게 했다. 그러면 이제 이렇게 흰색으로 다 바뀌었죠. 네. 제가 이거를 뭐 빨간색으로 바꿨다. 빨간색, 노란색, 하늘색, 파란색, 보라색. 이 보라색하고 얘도 보라색으로 이렇게 맞추면 보라색, 보라색, 보라색 왜 안 나와? 아, 있다. 이렇게 하면 이제 깔맞춤이 되죠. 아, 얘는 보라색 흰색 패턴이구나. 잠시만요. 아, 이게 보라색이다. 네. 좀 보라색이 좀 레어한 느낌이 좀 있어요. 이게 개인적으로 제 생각에는 그 가장 고급스러워 보이는 느낌이 나는 색상은 보라색이더라고요. 이게 게임에서도 에픽 아이템이 제일 좀 고급스럽잖아요. 그래서 보라색이 아닌가. 제 개인적인 생각입니다. 하여튼 이렇게 다 이제 됐죠. 다시 이제 요 앱에서 그냥 레인보우로 설정하시고, 그리고 다시 요거 버튼으로 LED 이렇게 하면 되죠. 이 블랙 앤 화이트 컨셉으로 하려고 한 건데 중간에 처음에 화이트로 올로 가다가 견적을 해드리는 중간에 이제 블랙을 좀 섞어도 되겠다. 원래 블랙이 케이스가 더 블랙이 이쁘다고 느끼셨던 게 컸던 것 같아요. 그래서 이제 뭐 그게 금액 차이가 사실 순행 쿨러는 금액 차이가 아예 없었고요. 그 LED 그러니까 화이트하고 블랙하고, 그리고 메인보드 자체도 금액 차이가 거의 없었어요. 그래가지고 이렇게 진행이 됐던 건데 뭐 블랙 앤 화이트 조합도 나쁘지 않다 이렇게 생각을 하시고, 네. 그리고 제가 그래픽 카드도 단걸로 다른 걸로 해드리려고 그랬는데 일단 저희가 갖고 있는 그 제품으로 이용해 주셨습니다. 네, 감사하게도. 네, 그래서 조립은 다 완료됐고요. 저희가 다시 이제 케이스 씌워서 다시 완료된 모습도 보여드릴게요. 잠시만요. 네, 최종 유리까지 다 이제 씌운 모습입니다. 그래서 뚜껑 다 닫고, 요즘에 이게 어항 케이스가 이제 유행하다 보니까 최근에 Y70이라는 케이스 견적 의뢰하신 분도 계셨었는데 그분은 아직 결정을 안 주셔가지고 그게 진짜 역대급 저희가 조립한 케이스 이래 가장 비싼 케이스가 아닐까 생각이 되는데, 케이스가 65만 원인가 그렇더라고요. 그 여기 측면에 LCD 같은 패널 터치 패널이 있어요. 어항 케이스인데 그게 좀 되게 이쁘긴 한데 비싸더라고요. 아무튼 이렇게 됐고, 뭐 화이트 라인 뭐 이런 느낌으로 보셔도 나쁘지 않은 것 같습니다. 여기 이제 이쪽 측면도 이런 느낌입니다. 저희 매장이 좀 좁아서 이 뚜껑을 한번 열어서 보여드리면 이렇게 되어 있다. 여기 이제 선정리가 돼가지고, 선정리 아까 이제 보여드렸죠. 엄청 깔끔하게 해드렸습니다. 이게 케이스가 커서 이제 좀 선정리하는데 다른 케이스보다는 좀 넉넉하니까 좀 여유가 있긴 있어요. 스트레스 받진 않아요. 선정리하면서. 이게 좀 단차가 되게 잘 만들어졌어요. 엔비디아 지금 4070 Ti 슈퍼가 30.6도. 제가 이제 OCCT에 이제 부하를 좀 걸어 볼게요. 파워 쪽으로. 이제 이게 온도가 최대 몇 도까지 가는지 볼 수 있습니다. 자, 이제 온도 보세요. 이제 풀로드 들어갑니다. 100%. 지금 100% 올라갔죠. 100% 올라갔고. 지금 14700K는 현재 85도. CPU 그래픽 카드는 62도.
이게 좀 중요해요. 이게 84도 86. 14700K가 원래 온도가 높아요. 작업용으로 돌리면 순행 안 하시면 100도 찍습니다. 이거 시네벤치 한번 돌려보시면 알 거예요. 근데 시네벤치는 너무 부하가 걸리니까 일단 요거 시스템 67도. 지금 이제 GPU 지금 100%, CPU 100%, 68.5도 86도 나오고 지금 여기 100% 올라가 있죠. 100%. 그리고 요것도 100%. 여기 그래프 보시면 일단은 온도가 그래도 좀 높긴 하구나. 70도 찍었고 지금 오늘 날씨가 6월 10일인데 지금 밖에 날씨가 31도예요. 저희가 에어컨도 안 틀고 해가지고 좀 덥긴 한데 91도 올라갔어요. 88도 다시 내려왔고, 그러니까 안정적으로 이제 저 정도 선에서 이제 쭉 유지가 되는 모습이라고 보시면 되고, 이 정도 이제 부하를 걸었을 때 저 정도 온도는 14700K로서는 나쁘지 않은 정상적인 온도다 라고 생각하시면 됩니다. 일단 좀 끌게요. 이제 다시 44도로 돌아온 거 보이시죠? 43도, 요거 이제 52도 내려가고 있습니다. 팬 소음도 그렇게 심하지 않아요, 지금 현재. 아무튼 이제 지금 그래프상으로 이렇게 나온다는 거. CPU도 한번 돌려볼 수는 있는데, CPU 자체 테스트만으로는 그렇게 높이 올라가지 않아요. 79도, 77도. 아까 파워 쪽 부하 걸어서 CPU 건 거랑 뭔 차이가 있는 거지? 아까 그래픽 카드랑 같이 돌아서 그런가? 하여튼 이거로서는 온도가 굉장히 착하다고 보여집니다. 77, 78도, 77도. 발 아프다. 아무튼 좋아요. 이상 없고, 14700K에다가 램 32기가 2개, 그다음에 4070 Ti 슈퍼, SSD 2TB, 그리고 순행 3열 구성으로 해가지고 킹 95 프로 버전, 요거 LED 팬 기본 장착되어 있는 걸로 조립을 해보았습니다. 그래서 여러 가지 테스트 결과 온도도 안정적이고 소음도 준수하게 나왔습니다. 그래서 하여튼 바이오스도 업데이트 해드렸고 드라이버랑 윈도우까지 다 테스트했습니다. 하여튼 잘 사용하시고 굉장히 추천드릴 만한 케이스인데, 그때도 말씀드렸다시피 이제 가격이 조금 비싸다는 게 단점이라면 단점인데, 근데 요즘 어항 케이스가 우후죽순 계속 나오고 있기 때문에 저희가 이제 어항 케이스 조립에 앞으로 많이 들어갈 것 같다라는 생각이 듭니다. 하여튼 시청해 주셔서 감사드리고요. 저희가 오늘 영상은 여기서 마치도록 하겠습니다. 네, 감사합니다. 구독, 좋아요 부탁합니다. 감사합니다.